ธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง คลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นจริยธรรม FM 96 เมกะเฮิรตซ์ ในคลื่นของวิทยุสีขาวเปื้อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นธรรมะชุมชนของวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่จดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง และสถานีวิทยุคลื่นพระพุทธศาสนาวัดฝายหิน สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network จังหวัดลำปาง ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่ริงสัญญาณออกอากาศ พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพครูบาอาจ๋ารย์ต้านเจ้า จุ๊ต๋นจุ๊องค์ ตลอดจ๋นญาติโยมศรัทธาเน่อ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ของวัดวังสิงห์คำ เฟซบุ๊กของตาง 104 ธรรมะคลายเครียดวัดฝายหิน เฟซบุ๊กของตางวัดปากตางเจริญ ในคลื่นวิทยุสีขาว และตี้ญาติโยมศรัทธาครูบาอาจ๋ารย์ ได้เข้ามาชมมาฟังแล้ว กดแชร์ กดไลก์ สู่เปื้อนๆ ในกลุ่ม รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านมาปบปะกับทุกท่านในยามเจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ขอถวายก๋านต้อนฮับเน่อ ต้านเจ้า ต้านมหาอนุวัฒน์ หรือต้านมหาเชน วัดต้าไม้อิ ก่ำลังเข้ามาชม ตะกี้มันไหลขึ้นตางบนเน่อ ของใผพ่องบ่ฮู้ แล้วก็ต๋อนนี้ต้านป้อครูณัฐพล หมอเสน หรือว่าป้อครูติ๊ก ก็ได้เข้ามาฮับชมฮับฟังในรายก๋านตวย หลายๆ รูป หลายๆ องค์ หลายๆ ท่าน ตี้ได้ติดต๋ามตางต่างวิทยุ และตางเฟซบุ๊ก ก็ขออนุโมทนากราบขอบพระคุณและขอบคุณทุกรูปทุกท่านมา ณ โอกาสนี้ตวย ปะกั๋นวันนี้เป๋นวันพระวันศีลเน่อ วันนี้วันพระวันศีล โอ้ ปี้อ้ายฟ้ารุ่งเข้ามาพอดี ก็เจริญปอนเน่อ วันนี้วันพระวันศีล ในรายก๋านของอาตมาภาพของตุ๊ลุง เป๋นประจ๋ำทุกวันพระวันศีล ก็จะได้นำปาพุทธศาสนิกชนญาติโยมทุกท่าน ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า และก็สมาทานฮับศีล จากนั้นก็จะได้ฟังน้ำฟังธรรมกั๋นเป๋นลำดับไป ณ โอกาสบัดนี้เจื้อเจิญเจริญปอนทุกท่านเน่อ คงจะทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่าล้างหน้าแปรงฟันกั๋นเสร็จเรียบร้อยแล้ว เฮาก็มาไหว้พระนบธรรมเสริมบารมี เอาสิริมงคลเข้าสู่ต๋นสู่ตั๋วกั๋นยามเจ๊ากั๋นเนาะ ก่อนตี้เฮาจะได้ปฏิบัติกิจต่างๆ ในรอบวัน เจื้อเจิญเจริญปอนทุกท่านเน่อ ตั้งอกตั้งใจ๋พร้อมใจ๋กั๋นไหว้พระนบธรรม ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชะยามะ อิมินา สะการะนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ปากั๋นร่วมกั๋นเข้าเฝ้าสมเด็จป้อ องค์พระผู้มีพระภาคเจ้า ได้ไหว้พระสวดมนต์ยามเจ๊า ในโอกาสวันนี้เป๋นวันมหาอุโบสถศีล เดือน 6 แฮม หรือว่าเดือน 6 ดับ ญาติโยมบางท่านก็อาจจะไปวัดไปวาละ ต๋อนนี้ไปพร้อมใจ๋กั๋นเน่อ สมาตานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น ศีลห้า อันเป๋นหลักของมวลมนุษยชาติ เป๋นศีลแห่งสันติภาพ นำมาซึ่งความสุขความเจริญมาสู่ตั้งแต่ตนเอง ครอบครัว ประเทศชาติบ้านเมือง และทั่วโลก ถ้ามีศีล คือโดยเฉพาะศีลห้าแล้ว ก็จะมีความสุข สันติภาพก็จะเกิดขึ้น ตั้งอกตั้งใจ๋สมาทานฮับศีล ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย เจ๊าวันนี้วันพระวันศีล ได้นำปาสาธุชนญาติโยมตังหลาย ได้ ไหว้พระนบธรรม ได้สมาทานศีล ข้อวัตรปฏิบัติ ก็เป๋นประจ๋ำดังตี้อาตมาภาพตุ๊ลุงเน่อ ได้รณรงค์หื้อสาธุชนญาติโยมพุทธบริษัทเฮา ในโอกาสวันพระวันศีล ถ้าเป๋นไปได้น้อมเอิ้นเจิญจวนทุกท่าน ได้นุ่งขาวห่มขาว ทั้งลูกเล็กเด็กแดง ในครอบครัวจ๋นเถิงป้อเถิงแม่ ก้อยๆ ปฏิบัติกั๋นไป เมินเข้าเมินเข้ามันก็จะติดจะชินไป ถ้าเฮานุ่งขาวห่มขาวทุกบ้านทุกจอง เฉพาะโอกาสวันพระวันศีลและวันสำคัญในตางพระพุทธศาสนา ก็จะเป๋นก๋านประกาศความเป๋นชาวพุทธ และตี้สำคัญความเป๋นระเบียบเรียบร้อย ไปตี้ไหนวันพระ ไปตี้ไหนถ้าหันปี้น้องพุทธศาสนิกชนเฮา ทั่วหัวระแหง ทั่วสยามประเทศเฮา ประเทศไทย นุ่งขาวห่มขาวกั๋นหมด ก็จะเป๋นเอกลักษณ์ประจ๋ำชาติเฮาก็ว่าได้ ก็ขอน้อมเอิ้นเจิญจวนทุกท่านเน่อ วันนี้วันพระวันศีล กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ลดละเลิกงดเว้นอบายมุขต่างๆ เปื้อถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา และตี้สำคัญนั้นก็คือความสุขกายสุขใจ๋ สุขภาพพลานามัยของเฮาก็จะได้สมบูรณ์แข็งแรง ด้วยก๋านมีศีลมีธรรมเน่อ ขอน้อมเอิ้นเจิญจวนทุกท่านตวย เวลาก็เว้ยเนาะ เผลอแป๊บเดียวก่ำลังนำศรัทธาไหว้พระสวดมนต์ เวลาล่วงเลยไป 20 กว่านาทีละ ต๋อนนี้ไปก็จะได้ฟังน้ำฟังธรรมเน่อ ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา จื้อรายก๋านก็บอกแล้วว่ารายก๋านมรดกธรรมกำเมือง ก็คือจะเป๋นกำเมือง บ่ว่าจะอู้จะจ๋าจะเตศน์ก็จะเป๋นกำเมืองล้วนๆ เปื้อฮักษาภาษาถิ่นภาษาล้านนาเฮาไว้ บ่หื้อมันสูญหายไป นับวันภาษาเหนือเฮาก็จะจ๋างหายไป ไปอู้เป๋นแก่งแคกั๋นไปตวย ลูกหลานตานเต้าก็บ่ค่อยฮู้ อู้บ่ค่อยเป๋น เฮาก็ต้องฮักษาไว้อันเป๋นภาษาของบรรพชนเฮาตวย ก็นี้ก็เจิญทุกท่านเน่อ ญาติโยมตี้เข้าฟังเข้ารับชมตางเฟซบุ๊ก ก็อาจจะฟังภาษาเหนือ บางท่านก็อาจจะฟังรู้เรื่อง บางท่านก็อาจจะยังไม่รู้เรื่อง ก็ค่อยๆ ติดตามรับฟังไป อีกหน่อยก็จะชินไป วันนี้เอาธรรมเรื่องเวร หรือว่าเวร 500 หรือว่าเวรกถา มาเตศน์หื้อกับญาติโยมตังหลาย เวร 500 หรือว่าเรื่องกรรมเรื่องเวร เอามาเตศน์หื้อฟัง เตศน์ฟังแล้วก็เก็บแกะกรไก๊ เอาแก่นสารสาระน้อมนำไปประพฤติปฏิบัติเน่อ วันนี้เสียงบ่ค่อยเปล่งค่อยป้อย กระแอมกระไอไป ตางหน้าเฟซก็ดี ตางวิทยุก็ต๋ามเน่อ ต้องขอประทานอภัย ขอสูมาอภัยตวย อากาศช่วงนี้ก็ฮู้สึกว่าจะแปรปรวนตวย เดือน 6 ปอดับละ หนาวอยู่ แล้วก็ตางนอกก็ฮู้สึกจะเป๋นฝุ่นละอองมลภาวะเป๋นพิษ ผ่ออากาศเหมือนอย่างหน้าหนาว แต่บ่ใจ้ อันตี้มันขาวอ่องป้องนั้น บ่ใจ้ขาวเหมยเน่อ เป๋นขาวควัน หมอกควันก็นัก ถ้าธรรมชาติโผดผายมาหื้อฝนฟ้าโปรยปรายลงมาสักห่าสองห่า ก็คงจะจ๋างหายไป แต่ขอเมตต๋าเน่อ ร่วมไม้ร่วมมือกั๋น ตึงราชก๋าน ตึงบ้าน ตึงจองเฮา งดเผาทุกอย่างทุกชนิดก่อน ปู๊นน่ะ ไปจ๋นเถิงปี๋ใหม่แล้ว ต๋ามเวลาตี้ตางราชก๋านเปิ้นก๋ำหนดเน่อ ก็จ้วยกั๋นคนละไม้คนละมือ เปื้อฮักษาจีวิตของหมู่เฮาตังหลาย จะได้หายใจ๋โล่งสบาย เจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋สดับตับฟังพระธรรมเตสนา ก็เดี๋ยวต๊ายรายก๋านสัก 4-5 นาที ก็ก้อยมาอนุโมทนาบุญและอู้จ๋าประสานหน้าไมค์กั๋นดังตี้ได้ปฏิบัติกั๋นมา ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะหิ เวรานิ สัมมันติทะ กุดากุทา จะนัง อะเวเรนะ จะ สัมมันติ เอสะ ธัมโม สะนันตะโนติ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำหื้อได้ แล้วก็ก๊อนไก๊เอาสาร เอาเป๋นญาณวิเศษ ขี่ข้ามเขตมารภัย เป๋นปัจจัยส่งยู้หื้อได้อยู่เจยบานสุขสำราญใจ๊จ๋า เถิงจาติหน้าวันลูน เอาแต่บุญมาใส่ ส่วนบาปนั้นไล่หนีไก๋ จักได้ไขบอกเล่า เถิงเวรบาปเศร้านานา มูลศรัทธาจุผู้ จุ่งพร่ำฮู้ดาฟัง บัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกเคืองกา เตสนากล่าวจี๊ ฮู้แจ้งถี่ต๋ามราย สอนญิงจายโลกไต ว่าสัตว์น้อยใหญ่นานา ต่างเกิดมาหลายหลาก ย้อนวิบากกรรมเวร จักเคืองเข็ญต่ำก้อย หรือจื้นจ้อยสวัสดี ย้อนเวรมีจาติก่อน มันมาไล่ตอนต่อตำ จักสุขหนำหลายหลาก ย้อนบุญหากประมาท ได้เคืองกาหม่นไหม้ ย้อนบาปไล่สยอง ได้ขี้มองหม่นเศร้า เวรนั้นเล่ากล่าวอู้ หากเป๋นกู้กับธรรม เวรต่อตำไม่มาด จักเว้นขาดนั้นนา ยากนักหนา แต่ใส่พระตี้ไวตัสปน จะสอนคนใหญ่น้อย ไขกล่าวถ้อยต๋ามมี ว่าก๋านกระตำดีนั้นโสด บุญจักโผดส่งยู้ หื้อได้อยู่ตี้ข้า เวรฮึกหนาถอยไร้ ใผสร้างไว้กับตั๋ว เตี้ยงป่ามัวต๋ำจ๋า คือเวรตังห้าดีหลี ศีลดวงดีห้าข้อ ปฏิบัติต่ออย่าขาด อย่าประมาทลาสา อย่าดื่มสุราน้ำเหล้า มีใจ๋บาปเศร้ามัวดำ ฆ่าสัตว์หนานำใหญ่น้อย ใจ๋ใฝ่ห้อยมัวเมา ลักเข้าของเขาน้อยมาก ตัณหาหลากหากเล่นจู้ จ๋ากล่าวอู้ผิดธรรม เป๋นเวรกรรมไม่มาด ตั้งแต่จาติปางนี้ บ่อาจลี้ไปไหน กั๋นต๋ายไปพรากหน้า บาปตั๋วกล้าส่งอยู่ได้ เสวยกรรมอยู่อเวจี 500 ปี๋เป๋นมอกกั๋นป๊นออกอบาย เวรตังหลายมวลหมู่ จักนำมาเกิดอยู่เป๋นคน ได้ตุ๊กข์ทรนลำบาก อดกั้นอยากเคืองขี จับลางตี้เป๋นเปรต ตุ๊กขเวทเวทนา ลางเตื้อเป๋นหมูหมาเป็ดไก่ เป๋นสัตว์น้อยใหญ่งัวควาย จ๊างม้าหลายมวลหมู่ เป๋นนกบินอยู่อากาศ ต๋ามเหวหาดโก๋งกา ย้อนเวรหน่อปามาจ่องห้อย ได้ต่ำก้อยเคืองเข็ญ เป๋นกรรมเวรต่ำยอบ สยองตอบกั๋นไป บ่มีใผจักอาจตัดเสี้ยงขาดเวรกรรม เฮากระตำกรรมหยาบจักมีบาปราวี กระตำดีใฝ่ฮอยก็จักได้จื้นจ้อยเจยบานแลนา อันว่ากรรมเวรน้อยมากลางเตื้อเกิดมาจากโกธา ดังเตวทัตบาปหนานั้นเล่า เป๋นเวรกับพระพุทธเจ้าบ่ขาด 500 จาติดีหลี ดังนิทานมีกล่าวจี๊ มีดังนี้ดาฟัง อตีตังแต่ก่อนนับบ่ผ่อนเมินนานมา พระพุทธาตี้ไหว้สมปานไปมีมาก ปารมีหากยังน้อย กับเตวทัตถอยบาปกล้าต่างเกิดมา เป๋นป้อก๊าของขาย มีเสื้อผ้าหลายแพรพรรณ ยังมีวันนึ่งไส้ เตวทัตบาปใบ้ผันผาย นำเอาของขายไต่เต้าเถิงยัง บ้านแม่เฒ่าเคืองขี อันเป๋นเศรษฐีตี้ตุ๊กข์ยาก เข้าของมากหนีหาย อยู่กับหลานจายอ่อนน้อย ไห้คะคอยอยากได้เสื้อผ้าใหม่ผืนดี ย่าเศรษฐีผู้เฒ่าอินดูหนอเนาหลานจาย เข้าของหลายก็มาเสี้ยงขาด จึงได้เอาถาดทองคำปายนอกดำเก่าเกือ อันสืบมาแต่เจื้อขกูล หากเป๋นปูนสืบต่อ ย่าเฒ่าผ่อไปฮู้ จึงกล่าวอู้ปันหมายว่า ขอแลกของหลายเสื้อผ้า เตวทัตบาปกล้าก็มาเล็งหัน มีใจ๋มันบ่ขาด มันฮู้ว่าถาดอันเก่า สันถีดูเล่าเป๋นทองคำ โลภะนำอยากได้ ตกอยู่ใต้ตัณหา พิจารณาไขว้จอดก็ฮู้รอดใจ๋นำ ว่าถาดนี้เป๋นทองคำอันใส กู้กั๋นกู้เอาไป โดยง่ายได้แล้วป้ายไปปัน หรือผายพันไต่เต้า ก็กลัวย่าเฒ่าจักฮู้ ควรจักอู้บ่ายเบี่ยง แล้วรีบเลี่ยงละหนี เถิงยามดีไปนาก้อยจักกว่าคืนมา มันพิจารณาลืมเล่า แล้วบอกย่าเฒ่าหลายอย่างมีต่างๆ นานา แล้วจ๋าอำลาบ่จะรีบบ่ายหน้าหนีไป เมื่อนั้นพระจอมไตรหน่อเนา คือว่าพระพุทธเจ้าเฮาลา หากนำของมาขายมาฮอดสู่ยังตี้อยู่แม่ย่าเฒ่าก็มีหั้นแลนา อะถะ ในกาละเมื่อนั้นเล่า กั๋นย่าเฒ่าเล็งหันก็รีบผายพันเอายังถาด แล้วกล่าวถ้อยวาดขีญา ว่าขอเอามาแลกยังผ้าหื้อหน่อลาหลานจาย ขอบุญผายหนุ่มเนาอินดูย่าเฒ่าเคืองขี ส่วนบุญมีพระพุทธเจ้าสันถีเล่าดูยังถาด เจ้าก็ฮู้ขวาดขีญา ว่าถาดนี้นา หากว่าเป๋นทองคำมีก้านำมากเต้า ควรบอกย่าเฒ่า ห หื้อฮู้ว่าจะเล่ากล่าวอู้ต๋ามมี ว่าบ่ควรดีโลภไล่เอาของเขาไปบังอำ เจ้าจึงไขกำกล่าวถ้อยว่า ผ้าของข้าก้ามันมีน้อยหนานำ บ่ควรนำเอามาแลก หากผิดแผกธรรมดา ตี้นั้นนาแม่ย่าเฒ่าจึงตันเล่าไขปาน ว่าจ้างมันเหียเต๊อะเจ้า หลานหน่อเนาร้องไห้ แม้นจักได้มากน้อย บ่กล่าวถ้อยสักกำ ส่วนองค์คำพระพุทธเจ้าใจ๋อินดูย่าเฒ่าเหลือหลาย ก็รีบผันผายบ่จ๊า รีบเอาผ้าหย่อยื่นโดยใจ๋จื้นยินดี แล้วอัญจุลีน้อมเกล้าไหว้ย่าเฒ่าบัดเดียว แล้วรีบเร็วไววาดถือเอาถาดคำใส่ ลงเฮือนไปบ่จ๊า แล้วขี่เฮือข้ามไปฝั่งนา บัดเดียวก็มีหั้นแลนา เมื่อนั้นเตวทัตตั๋วบาปนา ก็ปิ๊กมาตี้เก่า หวังใจ๋เล่าอยากได้ ยังถาดทองคำไว้กับต๋น ตุกับต๋นกั๋นเวียนวนมาจอด ก็ฮู้รอดขีญา ว่าพระพุทธเจ้านะ ว่าพระพุทธาหน่อเนา เอาถาดย่าเฒ่าไปก่อน ลัดข้ามบ่อนดงรี ข้ามนาทีไปนา เตวทัตบาปกล้านั้นโสด ก็คิวโขดปานไฟ รีบแล่นไปบ่จ๊า ว่ากูนี้นา เครื่องเข็ญกูจักจ่องเว้นบ่ขาด หากนับเอาสายเม็ดละจาดดีหลี ส่วนพระบุญมีตี้ไว้ บ่มาดไหม้มัวดำ จ่องเวรกรรมกับใผ เต้ามีใจ๋เมตตากรุณาจุเมื่อ ใจ๋แผ่เผื่อยินดี ต่อสัตว์ในโลกีใหญ่น้อย จึงได้จื้นจ้อยเจยบาน ส่วนเตวทัตหาญบาปหนา เวรพระพุทธเจ้ามาบ่ขาด เวร 500 จาตินานำ เมื่อพระองค์คำมาเกิดเป๋นพระเวสสันดรเลิศ ต่างต้านก็มาขอเอา ยังสองกุมารหน่อลา ยังเฆี่ยนตี๋ต่อหน้าเขขา เมื่อเป๋นพระสัมมาสัมพุทธเจ้า เตวทัตบาปเศร้าเคืองเข็ญ ก็ยังจ่องเวรจะใจ๋ ปล่อยจ๊างใจ๋ตั๋วกล้า หมายจักหื้อจ๊างข้าเป๋นผี จ๊างตั๋วดีนั้นเล่า กั๋นหันเจ้าทรงคุณ มันก็ฮู้จักบุญและบาป ก็รีบก้มกราบบัดเดียว เตวทัตยังรีบเร็ว กลิ้งบ่าหินถูกใส่ตี๋นพระเจ้า เลือดมากเต้าแดงแผง กำเวรตั๋วแฮงมาฮอด มันจักมวยมอดเป๋นผี มันก็สำนึกคุณมีพระพุทธเจ้า รีบจึงรีบไต่เต้าไกลกล้า เปื้อจักมาขาบไหว้ หื้อศิษย์น้อยใหญ่ปากั๋นหาม รีบมาต๋ามตางไต่ แผ่นดินใหญ่อดบ่ได้ ก็เยียะแยกไว้เป๋นจ้อง หื้อเป๋นป่องหูเหว ไฟเป๋นเปลวทั้งคืน ตั้งแต่ปื้นดินดาน เตวทัตหาญบาปใบ้ ก็ตกอยู่ใต้อบาย เป๋นตุ๊กข์หลายไม่มาด อยู่บ่ขาดคืนวัน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เวรคาถาหรือเวร 500 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องเวรคาถา เวรคาถาหรือว่าเวร 500 ก็โป่งวางไว้ในต๋อนตี้ 1 ก่อนเนาะ เพราะว่าเวลาเฮาก็มีน้อย ก็จะได้อู้จ๋าประสานนามัย เดี๋ยวก็ก้อยฟังกั๋นต่อในวันปุ๊ด ต๋อนนี้เรื่องก๋านก่อกรรมกระตำเวรญาติโยมศรัทธา ตั๋วอย่างหรือธรรมเตสนาในระหว่างพระเตวทัตกับองค์พระผู้มีพระภาคเจ้าของเฮา เป๋นกู้กรรมกู้เวรกั๋นมาหลายจาติตวยกั๋น นับตั้งแต่เป๋นพระเวสสันดร เตวทัตก็มาเกิดเป๋นปู่พราหมณ์ เข้ามาสู่ขอ มาเป๋นพระพุทธเจ้า พระเตวทัตก็ยังตวยมาราวี เพราะเปิ้นได้ขอดกรรมกระตำเวรกั๋นมาด้วยความโขดความเกลียดนะ อย่างในเนื้อหาตี้ได้กล่าวไปตะกี้ เมื่อก่อนพระพุทธเจ้าก็เป๋นป้อก๊า เตวทัตก็เป๋นป้อก๊า ป้อก๊าในขายเซาะซื้อของเก่าของเกื้อ หรือเอาผ้าเอาเสื้อไปแลก เตวทัตไปบ้านแม่เฒ่า ซึ่งเมื่อก่อนแม่เฒ่านี่ก็เป๋นฐานะดี เป๋นเศรษฐี แต่หลังๆ มา ผัวต๋ายละ หยังต๋ายละ ก็บ่มีใผจ้วย ก็ต้องมาเอาของเก่าของเกื้อของประจ๋ำออกมาขาย แต่บ่ฮู้ว่าจะเป๋นคำบ่เป๋นคำบ่ฮู้ มีวันนึ่งหลานใค่ได้ผ้า ใค่ได้เสื้อผ้า เตวทัตมาผ่อ มาเถิงก่อน มาหันมาฮู้ แม่ย่าขอเอาถาดทองคำเนี่ยแลกเสื้อผ้า เปื้อจะหื้อหลานได้นุ่ง ด้วยความฮักความอินดู เตวทัตฮู้หันว่าถาดนี้เป๋นทองคำ คันจะบอกเน้อก็กั๋วจะบ่ได้แลก คันจะเอาซื่อๆ ง่ายๆ ดายๆ เน้อก็กั๋วเปิ้นจะฮู้ ก็เลยบอกออกอุบายว่า วันใหม่จะมา พอเตวทัตงายหลังกลับ พุทธเจ้าก็มา ก็มาหันใส่แม่ย่าเฒ่าก็เหมือนเดียวกั๋น ขอเอาถาดใบเก่าน่ะไปแลกเสื้อผ้า พุทธเจ้าฮู้ว่า เออ ถาดนี้มันเป๋นถาดทองคำ ผ้าเสื้อเฮามานี่ โอ้ แหมสามเต้า สี่เต้า 10 เต้า ก็ยังบ่เต้าราคาของถาดใบนี้เตื้อ ก็เลยบอกหื้อแม่เฒ่า แม่เฒ่าก็บ่ยอม จะเป๋นหยังจ้างมันเต๊อะ ขอเต๊อะ ขอได้เสื้อได้ผ้า ด้วยความเมตต๋า พุทธเจ้าก็แลก ในต๋อนนั้นตี้เป๋นป้อก๊านะ ก็แลกซื้อเอา แล้วก็ฝั่งข้ามน้ำไป เตวทัตย้อนปิ๊กมา หมายจะมาแลก เออ บ่ตันสักกำ เปิ้นเอาไปก่อน ก็เลยตวยไปอะ ไปเถิงแม่น้ำ พระพุทธเจ้าในต๋อนนั้น ต๋อนตี้เป๋นป้อก๊าน่ะ สมัยจาติตี้เป๋นป้อก๊าข้ามไปก่อนละ นี่ใหญ่โขด ปะโถ หน้าดำหน้าแดง ก้มลงก๋ำเม็ดทรายในต้าน้ำน่ะ ขึ้นมาก๋ำนึ่ง แล้วก็สาปแจ้ง ขอผูกกรรมกระตำเวรทุกภพทุกชาติ เอาเม็ดหินเม็ดทรายนี่เป๋นเก๋ณฑ์เนาะ เม็ดละจาติละจาติละจาติ จ๋นกว่าจะหมดกรรมหมดเวร เนี่ย จ๋นกระทั่งมาบัดนี้ก็ยังมาเป๋นกู้กรรมกู้เวรกั๋นมาตลอด อันเนี้ยญาติโยมศรัทธา เวลามีความโขดความเกลียด หื้อมีสติ หื้อมีหยังขึ้นมาพ่อง อะหยังก็ต๋าม ถ้าโขดถ้าเกลียด ถ้าไปจ่มไปแจ้ง ไปขอดกรรมกระตำเวร มันบ่ดี มันก็จะติดกั๋นมา เหมือนอย่างเฮาเจ้าข้าตังหลาย ตี้มาทะลงวิบากกรรมต่างๆ ก็คงจะเป๋นจาเนี้ย เป๋นกู้กรรมกู้เวรกู้บุญกั๋นมาเนาะ เพราะนั้นก็หื้อเอาศีลเอาธรรมกรรมฐานของพุทธเจ้าเป๋นสรณะตี้เปิ้ง อย่าไปป่อยความโลภ ความโกรธ ความหลง อันเป๋นตั๋วตัณหาใหญ่เนี่ยเข้ามาครอบงำจิตใจ๋ แล้วเฮาก็จะสุขสบาย ก็ฝากไว้กับทุกท่านเนาะ เวลาโวยใก้จะหมดเวลาละ ก็เดี๋ยวก็วัน วันเสาร์ ในคลื่นของวิทยุสีขาว แล้วก็คลื่นปกติก็ก้อยเปลี่ยนไปฟังกั๋นเนาะ วันนี้ก่อนตี้จะได้เปิดอู้จ๋าหน้าไมค์ มีข่าวประชาสัมพันธ์เนาะ วันนี้ตี้มหาวิทยาลัยมหาจุฬาตี้วัดสวนดอก เปิ้นจะมีกิจกรรมของพระนิสิต มีงานทำบุญตอดผ้าป่า เปื้อระดมทุนในก๋านเป๋นก๋องทุนก๋านศึกษาของพระนิสิต มจร มหาวิทยาลัยมหาจุฬาวัดสวนดอกเนาะ ตั้งแต่ 9 โมงเป๋นต้นไป เจิญญาติโยมศรัทธาก็ไปร่วมบุญกุศลตวยกั๋นได้ และตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณเนาะ กับญาติธรรมญาติโยม ต๋อนนี้ตางตี้ได้ประชาสัมพันธ์ร่วมเป๋นเจ้าภาพไม้ก๊ำไม้สลี ปี๋ใหม่ก๊ำโจคจะต๋าเสริมบารมีธรรม มีไม้ก๊ำ มีตุง ไม้ก๊ำใหญ่เนาะ บ่ใจ้ไม้ก๊ำนิ้วเต้าหัวนิ้วก้อยนะ ไม้ก๊ำเต้าแขนเนี่ย เต้าแขนเต้าขาเนี่ย ดังตี้ได้ปฏิบัติมากู้ปี๋ ชุดละ 500 หรือว่าเล่มละ 500 บาท ก็ศรัทธาญาติโยมท่านใดมีเจตนาศรัทธาใค่ตาน ก๊ำจูอุดหนุน ก๊ำโจคจะต๋า ก๊ำอายุปี๋ใหม่ ก็แจ้งเข้าได้เนาะ หรือจะไปวัดตี้อื่นตี้ไหนก็มี บ่จ๋ำเป๋นตี้วัดวังสิงห์คำตี้เดียว แต่อันนี้ญาติโยมเกยมา ตุ๊ลุงก็ทำต๋ามตี้เปิ้นแจ้งมาต๋ามอั้นเนาะ บ่ได้ทำไว้ ใผแจ้งมาตุ๊ลุงก็ทำไปต๋ามนั้น ก็มีผู้บริจาคเพิ่มเติม มีแม่อุ๊ยเมา แก้วมูล บ้านน้อย สันก๋ำแปง หนึ่งเล่ม ป้อไพบูลย์ แม่จรูน ปกปิงเมือง หนึ่งเล่ม แล้วก็มีนางสาววาสนา กวงคำ สันพระเนตร สันทราย หนึ่งเล่ม นางสาวชุติการ พีระคำ หนึ่งเล่ม แม่บัวโรย ขนงาม หนึ่งเล่ม โยมแดง ร้านรักสัตว์ หนึ่งเล่มเนาะ อันนี้เพิ่มเติมมา ต๋อนนี้ก็มีตึงหมดตึงมวลกั๋นประมาณ 25 เล่ม ท่านผู้ใดจะฮับเสริมเพิ่มเติมก็แจ้งเข้ามาได้ แล้วก็ในส่วนของก๋านปิดทองพระเจ้าทองคำก็ฮับบริจาคไปเรื่อยๆ จ๋นกว่าจะได้ครบ เฮาก็จะได้เริ่มทำก๋านปิด ต๋อนนี้ก็ยังขาดจตุปัจจัยแถมนักอยู่ เพราะจะต้องใจ๊งบประมาณในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ หลวงป้อสด แล้วก็ครูบาเจ้าศรีวิชัย ต๋ามตี้ได้ตั้งจิตอธิษฐานไว้ หลวงป้อสมเด็จพุทธาจารย์โต แล้วก็มีหลวงปู่ทวด ตึงหมดตึงมวลจะใจ๊งบประมาณ ประมาณ 400,000 กว่าบาท ต๋อนนี้ก็เป๋นนาบุญ ได้ฮับความเมตตาอนุเคราะห์จากญาติโยมศรัทธาตี้ได้ร่วม โดยเฉพาะแล้วก็มีคุณโยมปรินทร์ อภิธนาศรีวงศ์ จากกรุงเทพมหานคร โดยสายบุญของโยมแม่ชีศรีบุตร แล้วก็โยมแม่กุ้ง แม่มาลา หรือว่าแม่กุ้ง อุตตมยานี วัดพระธาตุเจ้าสะหลีสีจอมตอง ลูกศิษย์ของหลวงปู่พระพรหมมงคล หรือหลวงปู่ครูบาทอง ก็ได้นำปัจจัยมาร่วมเป๋นจ๋ำนวนเงิน 100,000 บาทถ้วน ก็ขออนุโมทนา ต๋อนนี้ทุนของเฮาก็เพิ่มขึ้นมา ซึ่งก็เก๊าเหง้ามูลศรัทธาก็มีโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเก๊าหื้อ 100,000 ของโยมปรินทร์มาแหมแสนก็ได้ 200,000 ญาติโยมศรัทธาเฮาร่วมกั๋นมาต๋อนนี้ก็ได้ประมาณสักสองสามหมื่น 20,000 ประมาณนั้นเนาะ ยังบ่ได้รวมเป๋นตางก๋านเนี่ย นี่ประมาณ ก็ต๋อนนี้มีทุนประมาณ 220,000 201,000 220,000 ประมาณนั้น ก็ยังขาดแถมเป๋นเกิ่งอยู่เนาะ ใผจะฮ่วมบุญกุศลก็เจริญปอน เอาละ ต๋อนนี้ไปจะได้อู้จ๋าประสานหน้าไมค์ โอ้ วันนี้ญาติโยมมากั๋นนักกั๋นหลาย ตางเฟซบุ๊กก็นัก ตางวิทยุก็หลาย ก็ โอ้ ไอ้เบี้ยวตึงเบยละเปิ้นละต้านแต๊เนาะ เปิ้นบ่หลับบ่นอนตั้งแต่เตี้ยงคืนมาละ สายแรก เจริญปอน ไอ้เบี้ยว ครับ ครับ ว่าใด ฟังแต่เจ๊าแล้วครับพระครู ครับ อนุโมทนา กำลังใจครับผม สาธุเน้อ บุญฮักษา ไอ้เบี้ยวมาสายแรกวันนี้ ขอบคุณเน้อ เอาสายต่อไป ใผจะอู้จะจ๋ากับตุ๊ลุงเข้ามาเน้อ วันนี้ ตะกี้ได้ฮับข่าวจากต้านเจ้าพระครูอภิวัฒนวิกรม วันนี้ลิงก์ไปหลายตี้ เจริญปอน ป้อเลี้ยง ไหว้สาครับ รายงานตั๋วแล้วเน้อ โอ้ พระพุทธเจ้ามีกรรมมีเวร 500 ก่อเนาะ นั่นน่ะ จะไปขอดกรรม กาเลเหมือนเทน้ ามเนาะ นั่นน่ะ บ่ชอบธรรมเหมือนเอามีดมากรีดหิน อันองค์พระปฏิมายังไร้ราคิน ยังมีคนติฉินและนินทาเนาะ เออ นั่นน่ะ มนุษย์เดินดิน มนุษย์ขี้เหม็น จะได้บุญเนาะ เออ สาธุ สาธุเน้อ ท่านบารมีท่านก้าวไกลเน้อ อนุโมทนา วันตี้ 13 เมษาเป๋นวันเกิดของนัทธิชา จะเอาไปหื้อแถม 100,000 นะครับ โอ้ สมทบเข้าไป โอ้ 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 สาธุ สาธุ ครับ สาธุ สาธุ ปันในตี้พระเจ้าตันใจ๋ ขอตันอกตันใจ๋เนาะ อนุโมทนา ครับ บุญบารมีของท่านกว้างไกลเน้อ สาธุครับ สาธุ ไหว้สา สาธุ ไหว้สา เน้อ ครับ เจริญปอน โอ้ ขอบคุณ ขอบใจ๋ อนุโมทนาเน้อ ครับ เออ นี่คือเสียงของมหาอุบาสก ป้อเลี้ยงบุญส่ง จื้อแต๊ๆ เปิ้น บ่าเดี่ยวนี้เป๋นโยมธนวัฒน์ และแจ้งความจำนงวันตี้ 13 เมษายน เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของโยมปี้ทัดพิชา หรือแม่เลี้ยงนาง ศรีภริยาของเปิ้น จะได้นำปัจจัยมาร่วมสมทบปิดทองแถม 100,000 บาท ขออนุโมทนาบุญเน้อ บุญก้ำบุญจู โยมธนวัฒน์ โยมทัดพิชานี่เป๋นมหาอุบาสกอุบาสิกา ค้ำจูอุดหนุน โดยเฉพาะวัดวังสิงห์คำนี่ หลายสิ่งหลายอย่าง เจริญปอน เออ สาธุเจ้า อ้าว ว่า วันตี้ 14 กับเจ้าไปวัด เมษา ไปวัดไหน ไปวัดวังสิงห์คำวันตี้ 14 เนาะ นี่หยัง งานหยัง ก็งานปี๋ใหม่ 14 เมษา ก็เอาต๋ามเปิ้นนะกะแม่ 13 14 15 นะกะ ก็ไว้ลองดูก่อน เดี๋ยวตุ๊ลุงจะบอก เจ้า เออ ลองดู บ่ได้ผ่อว่า 14 จะเอาไปถวาย 10,000 เจ้า เออ สาธุ กี้ของป้อเลี้ยง เอา ธนวัฒน์เปิ้นเพิ่มมา 100,000 บาท เจ้า เอาแม่ตวยมา 10,000 เนาะ เจ้า เออ สาธุ แล้วก็ ขอของที่ระลึก เออ เออ อันนั้นเดี๋ยวค่อยอู้กั๋นนอกไมค์ หน้าไมค์ เจ้า หลังไมค์เนอะ หลังไมค์ เจ้า เออ หลังไมค์ หลังไมค์ เอา นิดหน่อย เออ เออ สาธุ สาธุ อนุโมทนา เจ้า เนอะ เจริญปอน โอ้ เจ้า เออ ถวายกำลังใจ๋ สาธุเจ้า เออ โยมแม่ โยมแม่ปราณี พยัคฆไคหพล เขาปู๋จาขนหน้าแข้งตุ๊ลุงเส้น 10,000 บาทว่ะ เออ เดี๋ยวจะลก เจ้า สาธุ เจริญปอน กราบนมัสการเจ้า เออ เจริญปอนแม่ ฟังอยู่เวียงป่าเป้าเจ้า โอ้ เวียงป่าเป้า สัญญาณชัดดีเนาะ ชัดเจน เออ เจ้า สาธุ ชัดเจน อนุโมทนาเนอะ เจ้า เจ้า เตรียมตั๋วจะไปวัดละเจ้า สาธุ วันนี้หลายสาย อ้าว เปลี่ยนกั๋นอู้คนน้อยเนาะ อ้าว เจริญปอน ไหว้สาตุ๊ลุงแม่วัง เออ เจริญปอน เจ้า เออ เตี้ย อ้าว สาธุ เจริญปอน อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว เจริญปอนแม่ ว่า เวียงป่าเป้าเจ้า บ้านห้างต่าว โยมแม่ขมูลเจ้า เออ เด็กหญิงขมูลจากเวียงป่าเป้า ฟังอยู่เจ้า โยมแม่ได้ฮับของตี้ท่านส่งมาแล้วเน่อ เออ เจ้า นั่นแหละ คือตี้ส่งไปหื้อบ่ใจ้หยัง แม่เขามาฮอมต๋ามสัญญา เจ้า เออ เจ้า ก็เลยส่งไป กราบ ไหว้สาเน่อเจ้า สาธุ อนุโมทนา เออ ของตี้ส่งนั่นแปลว่าเฮายังบ่ได้เจ้าเน่อ คือตี้เปิ้นฮอม ตี้ตุ๊ลุงได้ประกาศไป กองเงิน กองทอง กองเพชร เมื่อวันเฮาพุทธาภิเษก ก็ส่งไปต๋ามนั้น ก็ได้ยินออกมา เฮ้อ เฮาก็ไปยังบ่ได้น่ะ สัญญาก็เป๋นสัญญา เออ ก็เดี๋ยวจะว่า เฮ้อ บ่ได้แหม ในเฟซบุ๊กต๋อนนี้ โยมประคำ หนุมาน ก่ำลังฮับชม โยมวรรณา ก่ำลังฮับชม โยมปี้เหมย ปี้เหมยไทยหนุ่มอยู่เนาะ ปี้เหมย ชูศรี ป้าไพ ป้าใส ปะโถ สามคนกั๋นเนาะ สาธุ อ้าว เข้าใจ๋เน่อ เวลาใก้จะหมดละ ขอบคุณอนุโมทนาบุญเน่อ วันนี้เป๋นเมตตาปารมีหลวงป้อพระเจ้าตันใจ๋ หลวงป้อพระสิงห์คำ วันนี้ได้ฮับแจ้งข่าวดีจากโยมธนวัฒน์ โยมทัดพิชา สุสิงห์คำ เดือนหน้าวันตี้ 13 จักเป๋นวันอายุวัฒนมงคลครบรอบแฮปปี้เบิร์ธเดย์ของสุชาดา ตุ๊ลุงตั้งเปิ้น มหาประชาบดีสุชาดา หรือปี้นาง เปิ้นจะนำปัจจัยมาร่วมหลังจากตี้ได้เป๋นเก๊าเป๋นกั๋นหื้อละ 100,000 วันตี้ 13 จะนำมาแหมแสน เป๋น200,000 รวมกับของโยมกรุงเทพฯแหมแสน 300,000 เซาะแหมแสนป๋าย แล้วละกำนี้ เจิญเน่อ ใผจะร่วมโมทนาบุญ ก็เข้ามาได้ เข้าใจ๋เน่อ เวลาจะหมดแล้ว ตุ๊ลุงฮ้างเวลาบ่นัก อู้จ๋าประสานนามัย วันนี้นาน้อยดักปิ้งเฮ้ย ป้อหนานประเสริฐ ป้อบุญธรรม วันนี้บ่ลุกเต๊อะก่า ก็ขอขอบคุณเน่อ ติดต๋ามฮับชมฮับฟังกั๋น ใผว่างเว้นจะมาแอ่ววัดวังสิงห์คำก็เจริญปอนเจิญเน่อ ยังต้อนรับญาติโยมศรัทธา เถิงแม้นจะเป๋นวัดน้อยๆ นิดๆ แต่จิตต้อนรับสูงส่ง มาบ่ปบบ่ปะตุ๊ลุงก็บ่เป๋นหยังเน่อ ใผจะฮ่วมบุญกุศลก็ขอหื้อเขียนจื้อ นามสกุล บ้านเลขตี้ หมู่ตี้ ต๋ำบล อำเภอ จังหวัด ใส่ไว้ ตุ๊ลุงปิ๊กมาก็จะได้เอามาลงบัญชี เงินนี้เป๋นเงินบริจาค เงินเปิ้นฮ่อมวัด ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ทุกบาททุกสตางค์ ตุ๊ลุงต้องรับผิดชอบ ต๋ามบัญชี บ่ใจ้ว่าเอาไปใจ๊อย่างอื่นไปเรื่อยบ่ได้ ถามได้ ตอบได้ ไว้ใจ๋ได้ สัจจะ สัจจะ สัจจัง อธิฏฐามิ อย่างหลวงพ่อคูณเปิ้นว่า เฮาตั้งจิตตั้งใจ๋ไว้ วันนี้ได้นำพระ